హలో గైస్, వెల్కమ్ బ్యాక్ టు డైలీ క్యాన్వాస్. నేను ఈరోజు ఈవినింగ్ ఖాళీగా ఉన్నాను. అలా బిల్డింగ్ పైనకి వెళ్తే నాకు ఈ గ్రూప్ ఆఫ్ బర్డ్స్ కనిపించాయి. నాకు ఆ బర్డ్స్ చూడగానే నాకు నా ఫ్రెండ్సే గుర్తొచ్చారు. మేము కూడా కాలేజ్లో అలా సరదాగా గ్యాంగ్గా కాలేజ్ అంతా ఒక రౌండ్ వేసేవాళ్ళం కదా. మనం మన బెస్ట్ ఫ్రెండ్స్తో క్రియేట్ చేసుకున్న మెమరీస్ ఆర్ అన్బీటబుల్. మీరేమంటారు? మీరు మీ ఫ్రెండ్స్తో క్రియేట్ చేసుకున్న ఒక బెస్ట్ మెమరీని కమెంట్ చేయండి. అండ్ డోంట్ ఫర్గెట్ టు ట్యాగ్ దెమ్. అండ్ అంటిల్ దెన్, బై బై. సీ యూ అగైన్ ఇన్ ద నెక్స్ట్ వీడియో.